সাহাবায়ে কেরাম অলত্তুন আল্লাহর পয়গাম্বরে প্রশ্ন গরের, "أتدرون؟" ও আমার সাহাবী অল, তোঁয়ারা জানো নে ভিক্ষুক হারে হয়? সাহাবায়ে কেরাম অলে জোয়াব দের, হুজুর, ভিক্ষুক হয় দে যিবাত্তুন হনো কিছু নাই, জমা জমিয়ত নাই, ফাইলে হাই, ন ফাইলে চাই থাই, মানুষর হাছে ভিক্ষা গরে, ইবারই ভিক্ষুক। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, আসল ভিক্ষুক ইবা নয়, আসল ভিক্ষুক হন হইত ফারনি? কিয়ামতর ময়দানত আল্লাহর সামনে মানুষ ইবা গেইয়ে, যাইয়ে দে ইবাত্তুন লক্ষ লক্ষ সোয়াবর পাহাড়, নামাজ ফরিগিয়ে সোয়াবর হমি নাই, রোজার সোয়াবর হমি নাই, জাকাতর সোয়াবর হমি নাই, হজ গরিগিয়ে দে হজর সোয়াবর হমি নাই, দান সখাওয়াত গরিগিয়ে দে ইনর সোয়াবর হমি নাই, লক্ষ লক্ষ সোয়াবর পাহাড় লই আল্লাহর সামনে উপস্থিত অইয়ে, এহন জন্নতত যাইবো অইয়া, এই অবস্থার মইধ্যে ফুকুরিয়া চমনির মানুষ উগ্গুয়া যাইয়েরে আল্লাহরে হঅর গই, ও আল্লাহ, ضرب هذا في الدنيا، ضرب هذا في الدنيا. পরওয়ারদেগারে আলম, এই মানুষ ইবাইয়া সোয়াবর গাট্টি লই আইস্যে দে ইবা দুনিয়ার মইধ্যে চমনি সেন্টারত আঁরে একবার ফিট চাই চোয়ার মারি গেইল দে, আঁই বেশি দুখ ফাইলাম, হষ্ট ফাইলাম, আঁই দুনিয়ার মইধ্যে বদলা লই ন ফারি, দুনিয়ার মইধ্যে আঁর হনো অস্তিত্ব ন আছিল। আজিয়া কিয়ামতর ময়দানত ইনসাফর বিচার অনে গরিবান, অনে বিচার বিভাগীয় সভাপতি, আল্লাহর পয়গাম্বর বিচার বিভাগীয় অনুষ্ঠানর জেনারেল সেক্রেটারি, সংগ্রামী মহাসচিব, এক ডাহদি আল্লাহর পয়গাম্বর বুড়ে, আরেক ডাহদি আল্লাহ পাক। বিচার কার্যক্রম শুরু অই যাইবো। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ আল্লাহ, দুনিয়াত আঁরে মারি গেইল দে ইতে। আল্লাহ, এহন নোয়াজর সোয়াব ফিন অদ্দক ইতে দিবি না। ইতে বলে তাড়াতাড়ি নোয়াজর সোয়াব যেত্তে অদ্দক গেইয়ে, আতিক্কা আর হদুন আইয়ে বুলি গাট্টি গুছার। এদ্দুরত আরেকজন গেইয়ে। شتم هذا في الدنيا. আল্লাহ, ইতে আঁরে ন মারে নে, কিন্তু আঁর মা বাফর নাম ধরিয়েরে বিশ্রী ভাষায় গেইল দিল দে। ইল্লা মানুষ নাই? হঅরর ভিতরে বাইরে নাম ধরি গেইল দে। আহা। ইন এডে কিছু ন দে। এডে পুঙ্খানুপুঙ্খানু হিসাব অইবো। আল্লাহ! আঁরে গেইল দিল দে ইতে, আঁরে বদলা। এই, সোয়াব আর অদ্দক দিবি না। আরেকজন আইবো। أكل مال هذا في الدنيا. ইতে আঁর দোয়ানত্তু বাইক্কা গরি গেইল, 6000 টিয়া বাজাইয়েরে ইন্দি আর ন আডে। ইতে আর রাস্তায় বেবাই ন আডের, আর দোয়ানত যাগই দে ভাই বাজার গরিবল্লা। আঁরে টিয়া আর ন দে, আল্লাহ, আঁরে বদলা লই দেও না। তই আল্লাহ হদ্দে রোজার সোয়াব। এন গইত্তে গইত্তে ফনা দে রাইতে আইতে আইতে সোয়াব বেগিন শেষ। মানুষ থাকি গিয়ে আরো। আল্লাহ, ইতার ডাহদি আঁর জমিন আছিল দে সইয়ত, ইতে সইয়ত তোয়া তিন্নো ছিঁড়িয়েরে লইয়া গেইল, ইতে ফনা ফনা সই। আল্লাহ, ইতার ডাহদি আঁর জমিন আছিল দে, ইতে হাই ছাড়ি বইস্যে দে, একদিনে এক কুফ এক কুফ মারি মারি সেরিয়াত ঢুকাই ফেলাই দে। আঁর দুনিয়াত বদলা ন লই, এডে বদলা লইয়ুম দে। এন গইত্তে গইত্তে বলে ফতি দের থাই যাইবো, ইতার সোয়াব বেগিন শেষ। তা আল্লাহ বলে হইবো দে, তোরার ফতি দের যারা আছস, তোরার গুনাহ ইন ইতারে দেনি, তোরা বেহেস্তত যাগই, ইতে দুজখত যগগই। রসুলে ফরমাদ্দে, সবচেয়ে বড় ভিক্ষুক, সবচেয়ে বড় গরিব, সবচেয়ে বড় ফইর ওই মানুষ, যিবায় লক্ষ লক্ষ সোয়াবর পাহাড় লইয়েরে আল্লাহর সামনে যাইবো, কিন্তু মানুষর ফনা দিতে দিতে সোয়াব বেগিন শেষ অই যাইবোই, মাইনষর গুনাহ মাথাত লই নিজত্তুন দুজখত যা ফরিবো, ইবা অইলদে দুনিয়ার সবচেয়ে বড় ফইর। সভায়, সম্মেলনে, মাহফিলত, সিরাতুন নবীত, ইন মাঝে মাঝে মাইনষর এক্কা লারা দেয়া ফরে। মাছর বাইজ্জে লারাত থাআ ফরে মরি যাইবো দে, ইয়া আখেরাতর হতা ইয়ান মানুষরে হই হই জিয়াত থাআ ফরে, আর নইলে মানুষ আখেরাত ভুলি যাইবো। বুঝন কঠিন দে এতল্লাই, গরন তো সহজ। অথচ বুঝন কঠিন, গরন সহজ, ইন তো ন বুঝিলাম। হনিকিয়ে যদি অনরে এন হয়, ও আঁরে দুনিয়াত এক্কান চাইরতলা বিল্ডিং বাঁধি দেও চাই, কি কি লাইবো দে? মেস্তিরিয়ে অনরে এস্টিমেট দিতে, হাতা হলম লই, হতান লাইবো? এত বস্তা সিমেন্ট, এত গাড়ি বালু, এত টন লোয়া, এত হাজার ইট, এত গাড়ি হংকর, গাত তোঁয়ারা কুরিবা না আঁরাত্তু কুরা ফরিবো? অ তোঁয়ারা কুরিবা দে। এই হতা ইন হইতে 1 মিনিট ন লাগে, 1 মিনিট ধইল্লাম। 1 মিনিটে চাইরতলা বিল্ডিং অনরে বুঝাই দিয়্যে মিস্তিরি। টিঁয়া হদুন হরচ অইবো? হদ্দে 20-22 লাখ টিঁয়া যাইবো দেরি। 70 লাখ টিঁয়া হরচ গরি এরি তো ঘরত ঢুকি ন ফারে। মিস্তিরিরে ধরি গিয়ে, কিরে ওডা? তুই 20-22 লাখ টিঁয়া হইলি দে ন নি? ইয়াই, কি নাম দে আছে? 70 লাখ টিঁয়ার মতো হরচ গরি এই যে ঘরত ঢুকি ন ফারের হারন কি? হদ্দে অদর হতা হইলে দুনিয়াত হনিকিয়ে ঘর বাঁধিবো নাকি? আঁরার হাম অইয়্যে দে হামর লামাই দেওয়া না। বুঝি লইয়্যে দে 1 মিনিটে, কিন্তু গইত্তো যাইতে গেইয়্যে ফইলা সীমানা লই বাইজ্জে দে ভাইয়র লাই। সীমা ঠিক গরদ্দে এদিন মারামারি অই গিয়্যে। থানা আইয়েরে হদ্দে তুই ঘর ন বাঁধিস, ইয়ান আগে সমাধান। এবার উভয় পক্ষ টিঁয়া ঢালাত আছে, একজনে থানাত দেগই, আর একজনে নেতারে দেগই। হামর হাম কিছু ন। হদ্দে বুঝি লইয়্যে দে 1 মিনিটে, গইত্তো গেলে বেশি কঠিন, তার নাম দুনিয়া। আর আখেরাত অইয়্যে দে একেবারে সহজ, কিন্তু বুঝন্নান কঠিন। কেনে? অনরে যদি হই, 1 মিনিটে এক্কান বিল্ডিং এন ভাবে বানাইবান দে, বিল্ডিং ইয়ানর এক্কান ইট অওয়া ফরিবো দে স্বর্ণর, আর এক্কান ইট অইবো দে রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার অইবো দে মেশকে আম্বর। 1 মিনিটে। ইয়ান যদি আঁই অনরে হই, অনে হইবান দে মৌলভী ইবা ফল অইয়্যে দে ঘরত হইতে আমি হন হই। কি বলে, এক্কান ইট স্বর্ণর। এজ্জুর হামফুল জুরাই ন ফারিতে 7 বছর। যে দাম স্বর্ণ, হয় কি? আল্লাহ। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার উম্মতর নর নারী, খালি টাইমত বই বইয়েরে গিবত শেকায়েত কা গরর? আরেকজনে কি গরি কি ন গরে, ইন লই কা বই বইয়েরে নিজর হায়াতরে বরবাদ দর? খালি টাইমর মইধ্যে বইয়েরে কোরআনে মাজিদর সংক্ষিপ্ত উগ্গা সূরা, যিবার নাম অইয়্যে দে সূরাতুল ইখলাস, কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। ও বন্দা, জমিনত বইয়েরে ইবা যদি 10 বার হনকিয়ে তেলাওয়াত গরি গিয়্যে দে অয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, জন্নতর মইধ্যে এমন এক বিল্ডিং আল্লায় তৈরি গরিবো, যেই বিল্ডিংর এক্কান ইট অইবো দে স্বর্ণর, আর এক্কান ইট অইবো দে রুফার, মাঝখানে সিমেন্ট হিসাবে ব্যবহার গরিবো দে মেশকে আম্বর। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ বুঝন না? কঠিন হন, বুঝন না? ই বুঝন ন, এর স্বর্ণ দি রুফা দি, মেশকে আম্বর দি ঘর বানা। অনে ন হন হোক, এইল্লা মিক্কা লাগের, বুঝতে হষ্ট অর, কিন্তু গইত্তো গেলে 1 মিনিট। কম গরি ফইল্লে 1 মিনিটে 10 বার ফরি ন ফারেন না? এই ইয়ানরে হয় দে আখেরাত। বুঝন্নান কঠিন দে, আখেরাত বুঝিবল্লাই এডে বোয়া ফরের দে। আখেরাত বুঝিবল্লাই, দুনিয়া ন, দুনিয়া ইন অনরে রুডত বুঝাইবো, টেলিভিশনত বুঝাইবো, ফত্রিকাত বুঝাইবো, মোবাইলত বুঝাইবো, বন্ধুয়ে বুঝাইবো, ভাই বেরাদারে বুঝাইবো, আত্মীয় স্বজনে বুঝাইবো, ফোয়ায় বুঝাইবো, বউয়ে বুঝাইবো, তামাম পৃথিবীর মানুষ অলে অনরে বুঝাইবো দে শুধু দুনিয়া। একমাত্র উম্মতর উলামায়ে কেরাম অনরে বুঝাইবো দে আখেরাত। এতল্লাই কিয়ামতর ময়দানর মইধ্যে, আখেরাতর মইধ্যে আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলর হিসাব নিকাশ শেষ গরি এক ফরিকরে যেঁত্তে নাকি জন্নত উজু লই যাইবো, আর এক ফরিকরে যেঁত্তে জাহান্নাম উজু লই যাইবো। জাহান্নামত যাইবার সতি বলে আফসোস গরিবো দে, হায়রে, দুনিয়ার মইধ্যে এত সুযোগ সুবিধা থাহনর সত্ত্বেও, এত সুন্দর ব্যবস্থা থাহনর সত্ত্বেও, এই পরকাল এবং আখেরাত আঁরা ন কা বুঝিলাম, এডে যাইয়েরে আফসোস গরিয়েরে আর হাম ন অইবো। যা বুঝা ফরে দুনিয়ার মইধ্যে বুঝি ল, কিয়ামতর ময়দানত আফসোস গরিয়েরে আর হাম ন অইবো। ইন দুনিয়ার এসএসসি ফরীক্ষা নয়, একবার ফেল গেলে আবার আগামী বছর ট্রাই গরিবার সুযোগ থাহে দে। কবরর ফরীক্ষাত একবার যদি ফেল যগই, জাহান্নাম ছাড়া বন্দা অনত্তুন আর হনো উফায় নাই। আখেরাত থই দিয়ে এইল্লা জিনিস। ফিকিরে আখেরাত যতদিন ন আইবো, ইন এনে লাগের দে, হয়তো আখেরাত কিয়ামত ইন এনে ন হনো হইবো। দুনিয়া যে ডেভেলপ অর, আগে আছিল যে শুধু বাংলাদেশ, ইয়ার ফরে সোনার বাংলা, ইয়ার ফরে রূপার বাংলা, ইয়ার ফরে আধুনিক বাংলা, ইয়ার ফরে ডিজিটাল বাংলা, ইয়া হদ্দে স্মার্ট, সামনে হন মার্ট অয় আল্লায় জানে। ইন কেনগরি ধ্বংস অইবো? ইন বাঁইত ফারিবো না? কিছু গরা ন ফারিবো। ইসরাফিলে বলে গাল ফুলাই থাইক্কে, সিঙ্গা লইয়ে ইক্কা দিয়া। শুধু আল্লায় অর্ডার দিবো, ফু দিয়ে তামাম পৃথিবী রুইয়র মতো উড়িবো দে, তছনছ অই যাইবো। তামাম পৃথিবী। 164 তলা তো 65 তলা ন। দুবাইর মধ্যে এক্কান আছে তো, দুবাই মলর এডে বুরুজ খলিফা 165 তলা বলে। ইয়া বলে আবার ইয়ানর বিপরীতে জিদ্দার মধ্যে উগ্গা বানাত্তে সৌদি সরকারে, ইয়াত্তুন বারা উঁচা। এব্বেরে ফত্তম আসমান ফইজ্জন্ত তুইল্লে দেরি। ইসরাফিলে ফু দিলে ইন এক্কানো ন থাইবো। ধ্বংস অই যাইবো। পরিস্থিতি কি রকম অইবো? আল্লাহ পাক পরওয়ারদিগারে আলম সূরায়ে হজর শুরু দি কিয়ামতর বর্ণনা দের, يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. সূরায়ে হজত আল্লায় মানুষরে ডর লাগার দে কিয়ামতর। কি হদ্দে? এই, আঁরে কেনে ন ডরস? তোত্তু র‍্যাবর ডর আছে বেটা, রবর ডর কেনে? র‍্যাবে ফিছ দিলে আর তোরে ন দেহের। র‍্যাব যদি এডে অফিসত থাইলে, তুই ঘরত থাইলে, তোর বেফারে কিছু ন জানের। ইবারে তোত্তু ডর লার। তুই যেডে যাবি যা, এডে যিন গরর ইন আল্লায় দেহের। এই আল্লারে কেন ডর ন লাগে? اتقوا ربكم, রবরে ডরো। إن زلزلة الساعة شيء عظيم. কিয়ামতর ভয়াবহ পরিস্থিতি মারাত্মক আকার ধারণ গরিবো, বেশি কঠিন অইবো। কেন কঠিন অইবো? আল্লাহ পাক উগ্গা মেসাল দের, উদাহরণ দের। হদ্দে يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. কিয়ামতর ময়দানত দেহা যাইবো দে মানুষ, تذهل كل مرضعة عما أرضعت। দুধ হাবার দে মাই দুধর ফোয়ার হতা উদ্দা ফোয়ারাই যাইবো দে। শুধু তা ন, গর্ভবতী মহিলার গর্ভপাত অই যাইবো। শুধু তা নয়, আল্লাহ হদ্দে, وترى الناس سكارى। ও নবী, কিয়ামতর ময়দানর মইধ্যে দেহা যাইবো দে মানুষ বেগ্গুন নেশা গরি গিয়ে ফান, চোখ-মুখ লাল অই যাইবোই, বেগ্গুনর চোখ খুলা, চোখ এনগরি ডঁর ডঁর একবারে। তই দেহার মুখত লাইবো দে বেগ্গুন নেশা গরি গিয়ে ফান। তই এডে নেশা হডে ফাইবো? আল্লাহ হদ্দে নয়, وما هم بسكارى। নেশা গরি গিয়ে দে নয়, ولكن عذاب الله شديد। আল্লাহর আযাবর ভয়াবহতা ইন দেইয়েরে মানুষ ফাগল অই যাইবো কিয়ামতর ময়দানে। দুঁরিবো দিক্কে দিক্কে। বিচার কার্যক্রম শুরু ন অইবো। দুঁরত আছে। মানুষ হয়রান। কিয়ামত হদিন অইবো? অদে এদুন মাইনষর বিচার হদিন কি হ বছর অইবো, ইয়ান ন বুঝার লইবো হুজুর। আঁরার ইউনিয়ন পরিষদর মইধ্যে এক্কান বিচার গেলে একজনর ইয়ান 1 মাস যাগই। তো তে এদুন মাইনষর বিচার ইন হত হত বছর লাগে হন হইবো। এন হদ্দে না? হ্যাঁ? ও হঅ না, এত বছর ওয়াজ শুইন্যো, কিয়ামত হদিন অইবো ইয়ান ন জানো না? হঅ চাই। শুধু একদিন। কিয়ামত অইবো দে হদিন? একদিন। দিন ইবা বলে লাম্বা অইবো দে 50,000 বছর। দিন অইবো দে হউয়া। কোরআন শরীফত যত জাগাত কিয়ামতর আলোচনা আইস্যে, ইয়াউমুন হইয়্যে দে। ইয়াউমুল হাশরি, ইয়াউমুল হিসাব, ইয়াউমুল জাযা, ইয়াউমুদ্দিন, ইয়াউমুন, একদিন। কিন্তু দিন্না বলে লাম্বা অইবো দে 50,000 বছর। হ হাজার বছর? কোরআন শরীফত হইয়্যে দে আল্লায়, تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. 50,000 বছর। হয়তো আল্লাহত্তুন বিচার গইত্তে এত দিন লাইবো না, বেগ্গুনর হিসাব নিকাশ কমপ্লিট গইত্তে লাইবো দে আধা দিন, 6 ঘন্টা। শুধু আধা দিন। তা আরগিন আর তিয়াই থাইবো দে। সুদখুর যারা আছে বলে, সুদি মাহাজন, উনরে বলে এক ঠেঙর উঅর তিয়া গরাই রাইবো দে 50,000 বছর। মজা নে সাজা, এডে ন ফারে? ই ফারে, ইন আল্লাহত্তুন হনো বেফার ন দে। এতল্লাই 4 নম্বরত হনো দিন হনো ভিক্ষুকরে ধমক ন দিবা, গেইল ন দিবা, ন ঠেসারাইবা। কিয়া? আল্লায় চাইলে মুহূর্তর ভিতর অনরেও ভিক্ষুক বানাইত ফারে। ইন আল্লাহত্তুন হনো বেফার ন। সাহাবায়ে কেরাম অলত্তুন আল্লাহর পয়গাম্বরে প্রশ্ন গরের, أتدرون, ও আমার সাহাবী অল, তোঁয়ারা জানো নে ভিক্ষুক হারে হয়? সাহাবায়ে কেরাম অলে জোয়াব দের দে, হুজুর, ভিক্ষুক হয় দে যিবাত্তুন হনো কিছু নাই, জমা জমিয়ত নাই, ফাইলে হায়, ন ফাইলে চাই যায়, মানুষর হাছে ভিক্ষা গরে, ইবারই ভিক্ষুক। আল্লাহর পয়গাম্বরে বয়ান ফরমার, ও আমার সাহাবী, আসল ভিক্ষুক ইবা নয়, আসল ভিক্ষুক হন হইত ফারো নি? কিয়ামতর ময়দানত আল্লাহর সামনে মানুষ ইবা গেইয়্যে, যাইয়্যে দে ইবাত্তুন লক্ষ লক্ষ সোয়াবর পাহাড়, নামাজ ফরিগিয়ে সোয়াবর হমি নাই, রোজার সোয়াবর হমি নাই, যাকাতর সোয়াবর হমি নাই, হজ গরিগিয়ে দে হজর সোয়াবর হমি নাই, দান সখাওয়াত গরিগিয়ে দে ইনর সোয়াবর হমি নাই, লক্ষ লক্ষ সোয়াবর পাহাড় লই আল্লাহর সামনে উপস্থিত অইয়্যে, এহন জন্নতত যাইবো অইয়া, এই অবস্থার মইধ্যে ফুকুরিয়া সমনির মানুষ উগ্গুয়া যাইয়েরে আল্লাহরে হঅর গই, ও আল্লাহ, ضرب هذا في الدنيا، ضرب هذا في الدنيا. পরওয়ারদেগারে আলম, এই মানুষ ইবাইয়া সোয়াবর গাট্টি লই আইস্যে দে ইবা দুনিয়ার মইধ্যে সমনি সেন্টারত আঁরে একবার ফিট চাই চোয়ার মারি গেইল দে, আঁই বেশি দুখ ফাইলাম, হষ্ট ফাইলাম, আঁই দুনিয়ার মইধ্যে বদলা লই ন ফারি, দুনিয়ার মইধ্যে আঁর হনো অস্তিত্ব ন আছিল। আজিয়া কিয়ামতর ময়দানত ইনসাফর বিচার অনে গরিবান, অনে বিচার বিভাগীয় সভাপতি, আল্লাহর পয়গাম্বর বিচার বিভাগীয় অনুষ্ঠানর জেনারেল সেক্রেটারি, সংগ্রামী মহাসচিব, এক ডাহদি আল্লাহর পয়গাম্বর বইড়া, আরেক ডাহদি আল্লাহ পাক। বিচার কার্যক্রম শুরু অই যাইবো। پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، پہاڑی پھاڑ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ আল্লাহ, দুনিয়াত আঁরে মারগিল দিতি। আল্লাহ বলে, এহন নোয়াজর সোয়াব ফিন অদ্দক ইতে দিবি না। ইতি বলে তাড়াতাড়ি নোয়াজর সোয়াব যে অদ্দক গেইয়্যে, আতিক্কা আর হদুন আইয়্যে বুলি গাট্টি গুছার। এদ্দুরত আরেকজন গেইয়্যে। شتم هذا في الدنيا. আল্লাহ, ইতে আঁরে ন মারে নি, কিন্তু আঁর মা বাফর নাম ধরিয়েরে বিশ্রী ভাষায় গেইল দিল দে। ইল্লা মানুষ নাই? হঅরর ভিতরে বাইরে নাম ধরি গেইল দে। আহা, ইন এডে কিছু ন দে। এডে পুঙ্খানুপুঙ্খানু হিসাব অইবো। আল্লাহ, আঁরে গেইল দিল দে ইতে, আঁর বদলা। এই, সোয়াব আর অদ্দক দি ফেলে। আরেকজন আইবো। أكل مال هذا في الدنيا। ইতে আঁর দোয়ানত্তু বাইক্কা গরি গেইল, 6000 টিঁয়া বাজাইয়েরে ইন্দি আর ন আডে। ইতে আর রাস্তায় বেবাই ন আডের, আর দোয়ানত যাগই দে ভাই বাজার গরিবল্লা। আঁরে টিঁয়া আর ন দে, আল্লাহ, আঁরে বাজার লই দেও না। তই আল্লাহ হদ্দে রোজার সওয়াব। এন গইত্তে গইত্তে ফনা দের আইতে আইতে ইতে সওয়াব বেগ্গিন শেষ। মানুষ থাকি গিয়ে আরো। আল্লাহ, ইতার ডাহা আঁর জবিন আছিল দে সইয়ত, ইতে সইয়ত তোয়া তিন্নো ছিঁড়িয়েরে লইয়া গেল, ইতে ফনা ফনা সইয়ত। আল্লাহ, ইতার ডাহা আঁর জবিন আছিল দে, ইতে হাই ছাড়ি বইস্যে দে, একদিনে এক কুফ এক কুফ মারি মারি সেরিয়াত ঢুকাই ফেলাই দে। আঁই দুনিয়াত বদলা ন লই, এডে বদলা লইয়ুম দে। এন গইত্তে গইত্তে বলে ফতি দের থাই যাইবো, ইতার সওয়াব বেগ্গিন শেষ। তা আল্লাহ বলে হইবো দে, তরার ফতি দের যারা আছস, তরার গুনাহ ইন ইতারে দেনি, তরা বেহেশতত যাগই, ইতে দুজখত যাগই। রসুলে ফরমাদ্দে, সবচেয়ে বড় ভিক্ষুক, সবচেয়ে বড় গরিব, সবচেয়ে বড় ফইর ওই মানুষ, যিবা লক্ষ লক্ষ সওয়াবর পাহাড় লইয়েরে আল্লাহর সামনে যাইবো, কিন্তু মানুষর ফনা দিতে দিতে সওয়াব বেগ্গিন শেষ অই যাইবোই, মাইনষর গুনাহ মাথাত লই নিজত্তুন দুজখত যা ফরিবো, ইবা অইলদে দুনিয়ার সবচেয়ে বড় ফইর। কিয়ামতর ময়দানত বিচার অইবো দে, বিচার কার্যক্রম শেষ। এবার আল্লায় ডাক মারিবো, فريق في الجنة وفريق في السعير। এক ফরিক যাইবো দে হডে, এক দল জন্নতত, আরেক দল জাহান্নামত। ইতারারে আল্লায় যেত্তে জন্নতি অলরে জন্নতত লই যাইবো। সিস্টেমমান কেন সুন্দর অইবো। হনো জাগাত যদি নতুন এমপিরে সংবর্ধনা দিবল্লাই আনে, কেনগরি আনে? আলহাজ মুজিবুর রহমান, সিআইডি নে সিআইপি? সিআইপি সাব। এই সিআইপি সাবরে যদি হনো জাগাত সংবর্ধনা দিবল্লাই আনে, কেনগরি আনিবো? এনে আগে ফিছে নেতা, গাড়ি, মানে বডিগার্ডর নান দিয়েরে, জি স্যার, স্যার, এনগরি গরি লই যাই দে, দেইতে সুন্দর লাগে ন? হ্যাঁ? আল্লাহ, নামাজর ভাই, ইন ন বুঝো? ইন আগার নাকি? এনগরি লই যাই দে ন? ইয়ে জন্নতি অলরে যেত্তে বলে আল্লাহ জন্নতত লই যাইবো, ইতারারে এনগরি লই যাইবো। আর জাহান্নামি অলরে লই যাইবো তো হইলে থানার মধ্যে আসামি লই যাইবো, টানি টানি, ছেঁচুরে ছেঁচুরে, ফঁতে ফঁতে ফেললে আরো মারে দে পুলিশ। মারে না। লই যাইবো দুই দলরে দুই মিক্কে। কেনগরি লই যাইবো? আল্লাহ ইয়ান হদ্দে। وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا قالوا بلى। জাহান্নামি অলরে বলে দলে দলে ছেঁচাই ছেঁচাই লই যাইবো টানি টানি। যেঁত্তে বলে জাহান্নামর দরজার মধ্যে আইবো গেইটত, গেইট বলে আগে অইতে বাঁধা। ইয়ান এক্কান বেইজ্জতি ন? হনো উগ্গুয়া মানুষ এক জাগার মধ্যে বেড়াইতে গিয়ে, দঅত দিয়েরে লই গিয়ে, লই যাইয়েরে দেহে দে যারে দঅত দিয়ে তার ঘর বাঁধা। ইবা তো থিয়াই দেয়া ফরিবো। ইয়ান এক্কান বেইজ্জতি ন? হ্যাঁ, ইজ্জত অইবো দে হন্নান, দরজা আগে অইতে খুলা। সিঁড়ি গিনাদি লাইন ধরি গিয়ে মানুষ ফুলর তুরা লই, আহলান সাহলান হই হই ডাহে, ইয়ান না ইজ্জত। দঅত দিয়েরে দরজা বন্ধ রাখো। ইন ঝামেলা ন? ইয়ে জাহান্নামি অলরে লই যাইবো দে বলে, এডে আবার ফঁতে ফঁতে আটকাইবো। আঁরার দেশত দুলারে আটকাই ফান। আঁরার দেশত দুলারে আটকাই ফান, আটকাইবো দে হইল্লা। বেচারা, ইতে এসে গাড়িত্তুন ন লামে, গাড়ির দরজা খুলিবার আগে টেরা এক্কান লইয়েরে হদুন গেইয়্যে। কি বলে, দুধ কেলা। ইন বেগিন টিঁয়া। ইতে দরজা খুলি ন ফারের। এডে দেহের দে লাম্বা লাম্বা, একবারে বালেগ অইয়্যে দে এইল্লা মাইয়্যা। হায়া শরম হডে গেল গই দুনিয়াত্তুন। হায়রে, থিয়াই দেইক্যে 200-100 টিঁয়ার লাই। ইতে দরজা খুলিয়েরে, জেফত আত গলাই দি যা আছে, এত্তু কিছু দিয়েরে। ইতে মনে গরি কি অইয়্যে, শেষ। ইতে দি ফেলাইয়্যে। দিয়েরে ইতারা ইন দিন লইয়েরে হাবাই তাবাই গেইয়্যে। এবার ইতে আস্তে আস্তে নাকর মধ্যে, গালর মধ্যে রুমাল টুমাল ধরিয়েরে সামনর মিক্যা যার। আমার উডানত ঢুইকতে চার আর আরেক ধারা ফুলর মালা লইয়েরে বলে। ইতে হদ্দে আঁই দিই, ইতে হদ্দে না, না, ইবা লওয়া ফরিবো। দে, দে। একদিন লইদ্দে না, বারবার লইন্নে। ইতারে ইয়ত আবার আটকাইয়ে। ইতে ইয়ত দিয়েরে হদ্দে অই গেল, আর দেন অইয়ে। এবার স্টেজত উডিবো দেরি। ওমা, স্টেজত গিয়ে দেহে দে খরচ শূন্য। 5000 টিয়া বলে। এডে আবার কেঁচি নাই আতত, কেঁচি আলার আতত। অদে টিয়া ইবা আগে দিবি নি, 5000 ফরে দিবি, তো কেঁচি দিম দে, এর আগে কেঁচি নাই। তে হদ্দে কেন অইবো দিয়া, তো কেঁচি দি ফেলি। এবার এডে যাই বইয়েরে, হদ্দে এবার ভাত টাত হাই বলি যাইমু, হদ্দে না, তো মিষ্টি মুখ। আবার দে ফইসা। এই এন গইত্তে গইত্তে, এক গজা আটকাইতে আটকাইতে ইতার যে দশা, জাহান্নামি অকলর বলে আল্লাহ, জাহান্নাম অইলে শুধু দশা অইবো। ফথে ফথে বলে আটকাইবো দে। শুধু আটকাইবো দে না। এডে জাহান্নামর গেইটত যেত্তে যাইবো, এডে দারোয়ান অলে কি হইবো? এডে কি? আচ্ছা, উগ্গা মানুষ যদি মেহমান যায়, মানে দরদি অন, ভালা, এডে ইতার ঘরত গেইয়্যে, ইবা দরজা খুলি, এডে কি? কেন এডে কি? ই হইলে বেইজ্জতি। ইয়ো জাহান্নামর দারোয়ানে কি হইবো দে? وقال لهم خزنتها ألم يأتكم رسل منكم يتلون عليكم آيات ربكم وينذرونكم لقاء يومكم هذا। এডে কি? তোঁয়ারার হাঁছে কোরআনর আয়াত তেলাওয়াত গরা ন যায় নাকি? জাহান্নামর ভয় প্রদর্শন গরইন্না তোঁয়ারার ফুকুরিয়া হনিকিয়া ন যায় নাকি? তোঁয়ারারে হনিকিয়া ন বুঝায় নাকি? আল্লাহর নাফরমানি গইল্লে জাহান্নামত যা ফরিবো দে ইয়ান ন বুঝায় নাকি? ইতারা হইবো দে কেন ন বুঝায়? ডেইলি ডেইলি বুঝাইয়ে দে নয় নে? হতন দুদিন বুঝার, হতন একদিন বুঝার, হতন লাগাতার 3 দিন বুঝাইয়ে, হতন কেরাত মাহফিল সহ 4 দিন বুঝাইয়ে, বারবার বুঝাত আছিল আঁরারে, কিন্তু আঁরা তো দুনিয়ার মইধ্যে ন বুঝি, আজি আঁরাত্তুন জাহান্নামত আ ফরের, তহন বলে বেগ্গুনরে গেইট্টাত ধরি জাহান্নামর মইধ্যে নিক্ষেপ গরিবো, নাউজুবিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরো। তার বিফরীত, জন্নতি অলরে যেত্তে জন্নতত লই যাইবো। وسيق الذين اتقوا ربهم إلى الجنة زمرا حتى إذا جاءوها وفتحت أبوابها। আগর গই দে, حتى إذا جاءوها فتحت أبوابها। ইয়ার ফরর গো, حتى إذا جاءوها وفتحت أبوابها। ওয়াও হালিয়া। অর্থাৎ জন্নতি অল যেত্তে জন্নতত আইবো, আগে অইতে দরজা খুলা। সুবহানাল্লাহ। আগে অইতে দরজা খুলা। এবার দারোয়ানে কি হইবো? এডে কি আর ন হইবো? وقال لهم خزنتها سلام عليكم طبتم فادخلوها خالدين। জন্নতি অলর গেইট খুলি দিয়েরে, গেইট আগে অইতে খুইল্লা, গেইটত্তুন ফেরেশতা অল বাইরে, জন্নতর দারোয়ান বাইরে, ফেরেশতা অল বেগ্গুনে সংবর্ধনা দি, জন্নতি অলরে হইবো দে, "سلام عليكم।" কি লাইবো দে? হ্যাঁ? ইন ফুসার লইবো। আঁডি আঁডি। আর দৃশ্য ইন দেইক্যি দে হেরম শরীফ। হেরমাইনর মইধ্যে ছোড ছোড ফোয়া না, শেখর ফোয়া। মাথার রুমাল টুমাল হাঁকাইয়েরে, খেজুর লই লইয়েরে, এনে এনগরি গরি। এনগরি গরি। "محمد، خذ، خذ هذا।" মানে গেল, হাবাই গেল। আর একদিন ও হেরমর মইধ্যে আঁই উজু বানাইয়েরে ঢুকির, আতিক্কা দেইলাম তো উগ্গা মানুষ এক্কেরে সুন্দর, খাস আরবি, শেখ, ইবা এইল্লা খেজুরর গাট্টি উগ্গা লই থিয়াই দেইক্যি। এত্তু মাইনষে লই লই হাই হাইয়েরে যারগই। একজনে আঁরে হদ্দে, ইবা চিনন না? আঁই হই কেনে চিনি না, আঁই বাংলাদেশত থাকি, ইবা চিনি না। হদ্দে হন? আঁই হই ইবা হন? হদ্দে ইবা অইয়্যে দে মক্কার সর্বশ্রেষ্ঠ ধনী। শ্রেষ্ঠ ধনী। এডে বড় বড় মার্কেট, মিল হারহানা বেগ্গিন ইবার। এর ফরেও ওই আল্লাহর বন্দা অল, আল্লাহর মেহমান অল, আল্লাহর ঘরত গেইয়্যে দে ইতারার খেদমত গরিবল্লা নিজে আগিয়ে। নিজে আগিয়ে। হনো পাবলিসিটি নাই দে। আঁরা তো চাইরজনে মিলি আধা কেজি মুড়ি উদ্দো দুয়া কেলা দিতে, কন্যা সতী পাঁচসান ছবি মারে। এডে ভিতরে দিয়ে দে কি? চাইরগো মোমবাতি, আর যেন নুন, উগ্গোয়া ফানির বোতল, আধা কেজি মুড়ি, দুয়া শাকর কেলা। বেগ্গিনি মিলি 85 টিঁয়া অইবো দে। ইয়ান লইয়েরে, এডে ছবি এবার ন ধরের, মোবাইল খুল ন হয়। হদে একবার ইক্কাত্তু মার, আবার ইক্কাত্তু মার, এবারে কিরে আশ্চর্য হতা। আর আরবর মইধ্যে, বিশেষ গরি হারামাইনর মইধ্যে, আল্লার বন্দা অলর খেদমত গরিবল্লাই এন আগ্রহর সহিত গরে দে কিয়া হইদ্দে ন পারে। হইদ্দে ন পারে। হনো পাবলিসিটি নাই। খেদমত গরে। জন্নতি অল যেত্তে জন্নতত যাইবো, এডে বইবো দে আমনা সামনা। দূরের ফল, খেলাধুলা হার। ইতারাও এডে যিয়ান দেখে, এডে ভিতরে উগ্গোয়া তুবা নামক গাছ আছে বলে, গাছ ইবার ফাতা উন বেশি চিয়ন, উন যেত্তে বাতাস উগ্গোয়া লগ্গা বাজিবো, দুনিয়ার মইধ্যে আম্মনি বাজাইলে উগ্গোয়া আওয়াজ ন অয়, এইল্লা উগ্গোয়া আওয়াজ অইবো। এডে জন্নতর হুর অলে বলে গান গাইবো। কেন মজা লাগে দৃশ্য। আল্লাহ আঁরা বেগ্গুনরে চাইবার তৌফিক দোক, আমিন। বন্দা ইবা বলে দূরত্তু তাই ইন দেইবো, এর ভিতরে দূরত্তু ইন দেইবো, কিন্তু কিছু ন উনের। ইতে বলে এনগরি চাই, ও মারে, ইন কি? মেইন তো এডে না। হইয়ুম না হন আল্লারে, এত গই, ইতে ন হই। হবার ওয়াদা ভঙ্গ অই গেল। জন্নতর ভিতরে জন্নতি অল, على سرر متقابلين، يطوف عليهم ولدان مخلدون بأكواب وأباريق وكأس من معين، لا يصدعون عنها ولا ينزفون، وفاكهة مما يتخيرون، ولحم طير مما يشتهون، وحور عين كأمثال اللؤلؤ المكنون، جزاء بما كانوا يعملون، لا يسمعون فيها لغوا ولا تأثيما إلا قيلا سلاما سلاما. জন্নতর ভিতরে শান্তি আছে। এডে হিংসা ন থাইবো, এডে তো হিংসা, কিয়া বেগ্গুন এক ডইল্লা ন দে। কিয়াত্তু আছে, কিয়াত্তু নাই, নাই দে ইতাত্তু আছে দে ইতার হিংসা লাগে। মরা। এত মানুষ মরে, ইতে ন মরে না? চার দোয়ানত বইবো হদ্দিয়া। এত মাইনষর ব্যবসা মারি হায়, ইতার কি মারি ন হায়? এত গিরস্তুর ফোয়া পুলিশে ধরে, ইতার উগ্গোয়া ফোয়া ন ধরে? সই ন ফারে দে। একজনর তরক্কি আর একজনে বরদাস্ত গরি ন ফারে আঁরার দেশত। আঁরার দেশত জাতীয় খেলা কি? আডুডু। আডুডু মানি সামনে যাইতে গেলে কিছু টানি ধরন। ইয়ানর প্রভাব আঁরার মানুষত্তু ফরি গিয়ে। সমাজর প্রত্যেকটা সেক্টরত অনে চঅন, প্রত্যেকটা সেক্টরত হাসদ। জন্নতত ইন নাই, কিয়া, বেগ্গুন এক ডইল্লা দে। ইতাত্তু যিন আছে, আঁত্তু ইন আছে। তো ইতাত্তু, ইতে যদি আরেক্কান লয়, তো আঁই আরেক্কান লই। হষ্ট নাই দে, এডে হামা ন ফরের। ইন যেত্তে জন্নতর, ইন যেত্তে ইতে দেইক্কিবো, জাহান্নামত্তুন এইল্লা দে বন্দা ইবা, আর বরদাস্ত গরি ন ফারে। আবার আট্টেন। পরওয়ারদেগারে আলম, আঁই বারে বারে ওয়াদা ভঙ্গ গরির। ফইলা একজন জাহান্নামর ভিতরে আছিলাম দে, এত্তুন ওয়াদা গরিয়েরে আইস্যি দে বাইরে, আর কিছু ন তোয়াইয়ুম বুলি। আবার ওয়াদা ভঙ্গ গরি এডে আইলাম। আল্লাহ, আঁই যতবার ওয়াদা ভঙ্গ গরি না কেন, হনবার তো অনে ন দিয়েরে ন তাহন, অনে তো দিয়ন। অনর দিয়ান ইয়ানে আঁরে আগ্রহ গরেদ্দে অনত্তুন খুঁজিবার লাই। সুবহানাল্লাহ। ہر گھڑی دینے کو تو تیار ہے، ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ مانگنے کا راہ بھی تو نے دیا، مانگنے کا ڈھنگ بھی بتلا دیا۔ مانگنا ہے مانگ لو اللہ سے، کچھ نہ مانگے صاحب درگاہ سے۔ আল্লাহ, ولم أكن بدعاء ربي شقيا। ইব্রাহিম আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরেদ্দে, ও আল্লাহ, আঁই তো হনো সময় অনর হাঁছে কিছু চাইয়েরে নৈরাশ ন অই, এতল্লাই চাইবল্লাই আশা জাগেদ্দে। সর্বশেষ জাহান্নামত্তুন বাইর অইয়্যে দে মানুষ ইবা আইয়্যি বলে আল্লারে হইবো দে, আল্লাহ, আঁই এতবার ওয়াদা ভঙ্গ গইজ্জি দে অনে তো আঁরে দিয়ন, এতল্লা আবার চাইর দিয়া, আর কিছু নয়, ভিতরে তিতরে নয়, আঁই দূরত্তু তো এক্কা ঝাপসা মারের দে, এত সুন্দর এক্কান জন্নত, এদ্দুর দূরত্তু কা যাইতাম, আঁরে হনো এক্কা গরি জন্নতর গেইটত লই যাই দিবেন নি, ভিতরে জাগা ন তোয়াইয়ুম, আঁরে এক্কা গেইটর মইধ্যে লই যাই দিলে অইবো, ইয়ান বাদে আর ন চাইয়ুম। আল্লাহ হদ্দে, কি তুই নয় না? ও, শুনে ইয়ান। কাকে দান আল্লাহ। আল্লাহ বলে ফেরেশতা অকলরে দে যা, জন্নতর গেইটত লই যা। এহন আগে দূরে আছিল দে এক জিনিস। অদত থাই ন ফাইলে আরো ঝামেলা ন। এডে আইস্যে আর আওয়াজ তাওয়াজ ইন ফুনের, খুশবু টুশবু ফার। আপেল হোঁয়ার মাইল্লে 500 ডইল্লা খুশবু বাইর অই গেল। এমন নিয়ামত আল্লাহ জন্নতত রাইক্যে দে। এমন নিয়ামত। বান্দা ইবা বলে যাইয়েরে এব্বে দরজার গুরাত ওয়া। তখন বাদে হইবো দে, কিরে, এইল্লা একবারে ঘরর দুয়ারত ফিরি যাইতাম মানে? নাকি আরেকবার হইয়ুম ভিতরে হনো মুরা ফান জাগা থইয়ুম দেরি। বেশি ন, ডঁর দুরি গিতলা, 10 দুনিয়া, 5 দুনিয়াত্তুন গিতলা দে। হনিক্কা ন দুরগিয়ুম দেরি, এনে ভিতরে ঢুকি যাই দেইক্যুম দেরি। হারন এতদিন জ্বইল্লে দুয়া, ইনর ফুরা ফুরা দ গন্ধ উডের তো। হতন বাদে বলে বান্দা আল্লাহর হাঁছে আবার হঅ, আল্লাহ, কেন গইত্তাম ইয়ান? আঁরে হনো ভিতরে উগ্গা মুরা রাইত্তে যেত্তর জাগা, এদ্দুর দিলে অইবো, আর বেশি ন, দিবার ন হনো। আল্লাহ বলে তহন ফেরেশতারে ডাইরে হইবো দে, এই ফেরেশতা, যা, আঁর বন্দা ইবারে 10 দুনিয়া ফান এক্কান জন্নত বুঝাই দে গই। সুবহানাল্লাহ হঅর দে না, মানুষ ইবা কি হঅর? ইবা বলে আতিক্কা হঅর দে। أتستهزئ؟ أتستهزئ وأنت رب العالمين؟ আল্লাহ, মস্কারি গরর দে। হারন দুনিয়ার মইধ্যে এইল্লা ন মস্কারি। বাফে ফোয়াত্তু টিঁয়া খুইজ্জে। আব্বু, আঁরে হালি 100 টিঁয়া দিয়া ফরিবো। আয়, আয়, 1 লাখ টিঁয়া দিম। তার মানে কি? ইয়ান এক্কান এনে উড়াই দিয়ে দে। এনে উড়াই দিয়ে দে। ইয়ো বন্দা ইবা ইয়ানর উঅর কিয়াস গরিবো আল্লারে। এন আল্লাহ আল্লাহ মস্কারি গরি দে আল্লাহ। আঁই জাহান্নামত আছিলাম দে, তুই বউত হই বুলি এরে গেইটত আইস্যি, তুই হই বুলি গাছতলা আইস্যি, তুই হই বুলি এরে জন্নতর গেইটত আইস্যি। আঁই এডে এত্ত দুনিয়া ফান ফাইয়ুম নে, ইয়ান আল্লাহ আল্লাহ মস্কারি গরে নি। এই ইয়ানর উঅর ভিত্তি গরি বন্দা বলে আতিক্কা হই ফেলাইবো দে, أتستهزئ؟ আল্লাহ আল্লাহ মস্কারি গরর দে না? وأنت رب العالمين، অনে রব্বুল আলামিন নয় নে, সমগ্র বিশ্বর পালনকর্তা নয় নে, মস্কারি গরর দে না? فضحك الله عز وجل. আল্লাহ বলে কুদরতর জুবান উগ্গা মুচকি হাসি দিবো, বন্দা, মস্কারি গরিদ্দে নয়, মস্কারি গরিদ্দে নয়। দুনিয়ার মইধ্যে তুই যে একত্ববাদে বিশ্বাস আছিলি, ইমানদার আছিলি, নাফরমানির হারনে তত্তু সাময়িক জাহান্নামত যা ফইল্লো, আমি আল্লাহ প্রত্যেকজন ইমানদারর লাই, একেবারে নিম্ন শ্রেণীর ইমানদারর লাইও 10খান দুনিয়া ফান এক্কান জন্নত ব্যবস্থা গরি রাইক্যি। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ইবা শেষ। ইয়ার ফরে গেইট দুনিয়ান বলে এন বন্ধ অইবো দে, আর খোলাখুলি অইতো ন। তো হদ্দে হদিনর লাই? আঁরা বেহেশতত যাইয়ুম দে হদিনর লাই? ও হ বছরর লাই যাইয়ুম দে বেহেশতত? এডে বছর নাই দে। তো হদ্দে বুড়া অই গেলে বুড়া অওয়ানিও নাই, অসুখ অইলে অসুখও নাই, কিচ্ছু নাই দে। এডে বেগ্গুন একই বয়সত থাকিবো দে। মরতফোয়া 26 অইতে 32-অর ভিতর, মাইয়াফোয়া 18 অইতে 22-অর ভিতর, বেগ্গুন টাটকা জোয়ান, এডে বুড়া অওয়া অই নাই, আবার যেদিন হাইবো হউক, পেশাব পায়খানা নাই, ডায়াবেটিস নাই। এডে তো দুনিয়াত বেশ হাইবার সতি চিন্তা গরা ফরে, ভাত ফরিয়া রইলে ফেট নিজর খিয়াল রাইস। এডে চিন্তা গরি হা ফরে। কি আতিক্কা ডায়াবেটিস বাড়ি গেলে ঝামেলা ন নে? এডে জন্নতর মইধ্যে যেদিন হাইবো হউক, ডায়াবেটিসও চিন্তা নাই দে, অসুখও চিন্তা নাই দে, যাত্তু যাইল্যা মনে হয় দে হাইবো নি, তদ্দিন হজম কেন অইবো? উগ্গা ডেক মারিবো দে শুধু, বেগ্গিন হজম অইবো। এডে জন্নতর ভিতরে হদিনল্লাই যাইবো হনো হিসাব নাই, আবদুল আবাদ। এডে বছর তো দিন তারিখ ঠিক নাই, এক অজা থাইবো। ইয়ে শেষ, ইয়ার ফরে জন্নত আর ন খুলিবো। জাহান্নামর মইধ্যে থাইবো দে শুধু শেষ ফইয্যন্ত কাফের অল, ইমানদার বেগ্গুনরে আল্লায় তুলি লই আইযিবো। একজন ইমানদাররেও জাহান্নামত চিরস্থায়ীল্লাই ন রাইবো। যেত্তে ইমানদার আইযিবো, গেইট তালা মারা, জন্নতর গেইট ঢুকাই দিয়েরে তালা মারি দিয়ে, এবার আবাদুল আবাদ যাও। এই বিশ্বাস ইয়ান যিবা স্থাপন গরে, ইবারে হয় দে ইমানদার। কোরআনর তিন ভাগর এক ভাগ অইয়ে দে ইয়ান পরকাল বিশ্বাস গরন। আজিয়া আঁরার সমাজর মইধ্যে বর্তমান শিক্ষা ব্যবস্থা হন, পরিস্থিতি হন, পরিবেশ হন, মুসলমান অলর সমাজত্তুন, মুসলমানর সন্তান অলর মাথাত ব্রেইনর মইধ্যে এক হতা ঢুকাই দেদ্দে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়, যা গরা ফরে এডে গরিয়েরে যাগই, আখেরত আখেরত ইন ফরে, ফরর গিন ফরে দেহা যাইবো। এন হইয়েরে মুসলমান অলরে পরকালর বিশ্বাসত্তুন দূরে সরার। খবরদার, সব সময় এই পরকালর বিশ্বাস ইনর হতা মাথার মইধ্যে রাইবেন। এক গ্রুপ বেহেশতত যাইবো, আরেক গ্রুপ দুজখত যাইবো। ইমানদার বেগ্গুন জন্নতি, কাফের বেগ্গুন জাহান্নামি। ইয়ানর বিশ্বাস স্থাপন রাহিলে তই আস্তে আস্তে অনত্তুন জন্নতর হাম ইন গইত্তে আগুয়ানি আইবো দে না। ইনর বিশ্বাস অদ্দে নাই। ইতারা এন অনে গরে নমাজ ফইত্তে অইলে ন মাতিস। যার নমাজ তাল্লা। কি? 3 দিন তবলিগত যাই এডেও নাই। সালাত, সালাত, সালাত। ফজরত্তু মাইনষরে ঘুমত থাইতে ন দে। মানুষর সুখ অসুখ আছে তো বুঝা ফরিবো না। ইতে উল্টা আরো ওয়াজ ইতারে গরার দে। আর হদুন আছে দে এক্কেবারে ফুরা বছর টিয়া হঅর ন ফাক দে। ও আইয়ো না, নমাজ হঅর ঠিক নাই। তো তোর হঅর ইন ঠিক অইবো দে, হঅর তোর। এইল্লা আজীবন যদি সবসময় যদি নাফাক অবস্থাত থাকো দে, আসিবল্লা হইতো না। এই অবস্থাত যদি মওত আই যাগই, রহমতর ফেরেশতা নাফাক শরীয়তর মইধ্যে ন আইবো, কলমা ফড়ি যাইত ফারিবে না? একজন নাফাক অবস্থাত কিল্লা থাকো? ই হত বড় মারাত্মক গুনাহ। যে হনো টাইমত ইতারে হইলে, ও চলো না, নমাজ ফড়ি, হঅর ঠিক নাই। ইনর আগ্রহ ন আইয়ের কা, ওই অডিয়ার বিশ্বাস ইন নাই দে। আল্লাহ আঁরা বেগ্গুনরে আখেরাতর বিশ্বাস স্থাপন গরি, জন্নতর হাজ গরিয়েরে জন্নতত যাইবল্লা তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ওয়া, এই মাদ্রাসার সভাপতি।